హాయ్ ఫ్రెండ్స్, అందరికీ వెల్కమ్ టు కిట్టు ట్రక్ వ్లాగ్స్. సో ఇవాళ వీడియో ఏమంటే మన దగ్గర మహీంద్రా బండి మహీంద్రా ఫ్యూరియో 11 అనమాట. 6 వీల్ బండి అయితే ఉన్నది. దీని ఫుల్ రివ్యూ అయితే ఇస్తాను. అలాగే ఇది సింగిల్ క్యాబిన్, బండి లెంత్ ఎంత ఉంటుంది, అలాగే టైర్స్ అవి, మైలేజ్ ఎంత వస్తుంది, డీజిల్ ట్యాంక్ కెపాసిటీ ఎంత, యాడ్ బ్లూ ఉందా లేదా, bs6 bs4 మొత్తం అంతా ఈ వీడియోలో అయితే నేను డిస్కస్ చేయబోతున్నాను. సో ఈ వీడియోని మొదటిసారిగా చూస్తున్నట్లయితే ఈ వీడియోకి ఒక లైక్ చేసుకొని అలాగే ఈ ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. సో లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాము. అలాగే మీకు ఈ వీడియోలో ఏం నచ్చింది ఏం నచ్చలేదు అయితే కమెంట్స్ చేసి చెప్పండి. నేను ఏమన్నా మిస్టేక్ చేసినా కూడా కమెంట్ చేయండి. నెక్స్ట్ వీడియోలో చెప్పడానికి అయితే ట్రై చేస్తాను అనమాట. సో హలో ఫ్రెండ్స్, ఇప్పుడు మన ముందున్న వెహికల్ వచ్చేసి మహీంద్రా ఫ్యూరియో 11 అనమాట. ఇక్కడ చూడండి, చూపిస్తాను చూడండి. మహీంద్రా ఇది వచ్చేసి బండి లోగో అనమాట. ఇక్కడ చూడండి, ఫ్యూరియో 11 బండి మోడలు చూడండి. ఇదంతా ఫ్రంట్ లుక్ అనమాట. ఫ్రంట్ ఇది వచ్చేసి కంటైనర్ అనమాట. కంటైనర్కి అది పైన ఉంది కదా, అది వచ్చేసి స్పాయిలర్ అంటారు. అది ఎందుకంటే మన బండి మైలేజ్ రావడానికి అయితే ఫిట్ చేస్తారనమాట. ఇక మనకి ఫ్రంట్లో చూసుకున్నట్లయితే ఇది మిర్రరు, ఇంకా వైపర్లు, సైడ్ మిర్రర్లు, ఇక్కడ చూస్తున్నారు కదా. హెడ్ లైట్లు వచ్చేసి ఎల్ఈడి అనమాట. ఎల్ఈడివి ఇక్కడ ఎక్స్ట్రా అయితే కూడా 2 ఇచ్చారనమాట. చూస్తున్నారు కదా, ఇక్కడ 2 ఎక్స్ట్రా లైట్లు. మొత్తం బండి అంతా లైట్లే ఉన్నాయన్నమాట. మనకి ఫ్రంట్లో అయితే ఒక మిర్రర్ కూడా ఇచ్చారు. ఎందుకంటే ఇక్కడ నిలబడుకున్నప్పుడు డ్రైవర్కి కనిపించదు అనమాట. అందుకోసమని ఒక మిర్రర్ కూడా ఇచ్చారు. మొత్తం బండి ముందర అంతా మిర్రర్లే ఉన్నాయన్నమాట. మొత్తం అంతా సేఫ్టీ పర్పస్ కోసం అయితే అట్లా మిర్రర్స్ ఇవ్వడం జరిగింది. ఇక బంపర్ అయితే స్టాండర్డ్ బంపర్ అయితే ఇచ్చారనమాట మనకి. చూస్తున్నారు కదా, చూడండి స్టాండర్డ్ బంపరు. ఏమన్నా బండి ఏమన్నా ట్రబుల్ ఇచ్చినా కూడా లాక్కొని వెళ్ళడానికి అయితే కొక్కి కూడా ఇచ్చాడనమాట. ఇక ఎక్స్ట్రా హారన్స్ కూడా ఉన్నాయి చూడండి. లోపల ఫోకస్ అవుతుందో లేదో తెలియదు, కనిపించడం లేదు. ఇక ఈ బండి ఇంజన్ విషయానికి వస్తే ఇది వచ్చేసి 3500 cc అనమాట. ఇక హార్స్ పవర్ వచ్చేసి 1 హార్స్ పవరు, 525 న్యూట్రన్ మీటరు టార్క్ అనమాట. అది ఇక్కడ చూడండి, ఇది రైట్ సైడు ఇది వ్యూ. మొత్తం ఇది కంటైనర్ అనమాట, సింగిల్ క్యాబిను. ఇక దీన్ని టైర్ల విషయానికి వస్తే ఇక్కడ చూడండి, ఇంజన్ గురించి అయితే ఆల్రెడీ చెప్పానమాట. ఇక్కడ చూడండి, మొత్తము ఇంజను నార్మల్ ఇంకా అన్నీ ఉంటాయి కదా, ఎయిర్ ఫిల్టరు, రేడియేటర్లు, ఇంజన్లు అంతా. ఇంజన్ పవర్ అంటే ఏమో తెలుసుకోవాలి మనము చాలు. ఇక ఆయిల్స్ అంతా ఉన్నాయి చూడండి. ఈ బండి పెద్దగా మనకేం తెలీదు, అయినా కూడా చెప్తున్నాను. మన అంటే ఒక బండిని చూడగానే మనకి ఏమేమి కనిపిస్తాయి అనేసి. ఇక్కడ చూడండి, డీజిల్ ఫిల్టర్లు ఇక్కడ అంతా ఉన్నాయి. ఇంకా టైర్ విషయానికి వస్తే ఇక్కడ వచ్చేసి ఎంఆర్ఎఫ్ టైర్లు అయితే వేసారనమాట ఫ్రంట్ టైర్లో. ఇది వచ్చేసి టైర్ సైజ్ వచ్చేసి ఇక్కడ ఉన్నది చూడండి, 235/75 or 17.5 అట్లా 17.5 అనేసి. ఇవి వచ్చేసి రేడియల్ టైర్లు, చిన్న టైర్లు అనమాట ఇవి. ఇక్కడ చూస్తున్నారు కదా, చిన్న టైర్లు. మొత్తం ఇది వచ్చేసి 6 వీల్ బండి. మనకి ఎయిర్ ఫిల్టర్ వచ్చేసి రైట్ సైడ్లో ఉన్నదనమాట. ఇప్పుడు చూడండి, ఈ క్లిబ్బులు ఉన్నాయి కదా, ఈ క్లిబ్బులు ఇట్లా తీసేసి మనము లోపల ఎయిర్ ఫిల్టర్ ఉంటుంది. ఎయిర్ ఫిల్టరు మనం మామూలుగా ఒక 500 కిలోమీటర్లకి 1000 కిలోమీటర్లకి క్లీన్ చేసుకుంటే చాలా బాగుంటుంది. ఇక్కడ చూడండి, ఇదంతా ఎయిర్ ఫిల్టర్ అనమాట, అంతా ఎయిర్ ఫిల్టరు. ఇక్కడ చూడండి ఇంజన్ దగ్గర. సో ఇంకా అటుపక్క అన్నీ చూపిస్తాను, కూలెంట్ అవి ఇవి. ఇది వచ్చేసి యాడ్ బ్లూ అనమాట. చూస్తున్నారు కదా, ఈ యాడ్ బ్లూలో దగ్గర ఒక 20 లీటర్లు యాడ్ బ్లూ అయితే పడుతుంది. ఇక ఫ్యూల్ ట్యాంక్ వచ్చేసి 160 లీటర్స్. మనకి బెంగళూరులో పట్టుకుంటే తక్కువ కాబట్టి డీజిల్ ఫుల్ ట్యాంక్ పట్టుకోండి ఎప్పుడు వచ్చినా కూడా. ఇక దీనికి కూడా లాక్స్ అయితే ఇచ్చారు. ఇక్కడ చూడండి, ఇది యాడ్ బ్లూ, ఇది డీజిల్ అనమాట. ఇంకా చూపిస్తాను. సైలెన్సర్ అయితే ఇక్కడ వచ్చింది చూడండి. దీని సెటప్ అంతా bs6లో నేను చెప్పడం మర్చిపోయినా, ఇది bs6 మోడల్ బండి. ఇక్కడ చూడండి, మొత్తం లోపల ఇచ్చాడనమాట సైలెన్సర్ది మొత్తము. ఇక్కడ చూడండి, ఇది టూల్ బాక్స్. దీంట్లో అన్ని మన జాక్ రాడ్లు, అలాగే చిన్న చిన్న పానాలు అంట, అవి వీల్ బోల్టాలు అవి ఇవి ఉంటాయి.
ఇక వీడైతే బాగా చల్లగా నిద్రపోతున్నాడు అనమాట. సో గాయ్స్, ఎప్పుడైనా బండ్లు నిలబెట్టినప్పుడు ఇట్లా ఎండలకి వచ్చేసి ఇక్కడ కుక్కలు అయితే ఇలా కూర్చుంటూ ఉంటాయి. జాగ్రత్తగా మనం చూసుకొని ముందరకు మూవ్ చేయాలన్నమాట. ఇక ఇది వచ్చేసి కూర్చోరా, ఇది వచ్చేసి జాయింట్ రాడ్. ఇవంతా ఇంకా ఎయిర్ బ్రేక్స్ అనమాట. బ్రేక్ డ్రమ్స్ అంటారు దీనిని, మామూలుగా హబ్బు. చాలామంది అన్నారు ఇది హౌసింగ్ అనేసి. ఇది హౌసింగే, మళ్ళీ ఈ టైర్ లోపల ఉంటుంది కదా, ఇది వచ్చేసి హబ్ అనమాట. ఇక్కడ ఉంటుంది లోపల. ఈ ప్లేట్లు అయితే 4 ప్లేట్లు అయితే ఇచ్చారు ఈ పక్క బ్యాక్ సైడ్ టైర్కి. ఇవి టైర్లు అన్నీ సైజ్ అంతా ఒకటే అనమాట. ఏమంటే ఫ్రంట్లో ఎంఆర్ఎఫ్ టైర్లు వేసినారు, బ్యాక్ సైడ్ వచ్చేసి మనకు అపోలో టైర్లు అయితే వేసారు. టైర్ సైజు సేమ్ 235/75 ఆరు 17.5 టైర్ సైజ్ ఇది. దీన్ని యాక్చువల్గా హబ్ అంటారు అనమాట. చూడండి, యాక్చువల్గా కంటైనర్ అంటే ఇదనమాట. ఎక్కువగా దీంట్లో అయితే మెడిసిన్ ఇలాంటివి వానకి ఏమన్నా తడిసేట్టు ఉంటాయి కదా, అలాంటివి తడుచుకోకుండా అయితే ఈ దీనిలో ఎక్కువగా లోడింగ్లు దొరుకుతూ ఉంటాయి. చూస్తున్నారు కదా, ఇది కంటైనరు. ఇంకా లాక్స్ అయితే వేసినలేదు. ఇప్పుడు చూడండి, ఓపెన్ చేయాలంటే ఇది ఇట్లా పైకి ఎత్తేసి దీన్ని ఇట్లా పైకి లాగేసి ఓపెన్ చేయాలన్నమాట. ఆల్రెడీ మన వీడియోస్లో చూపించుంటాను. ఇది బ్యాక్ సైడ్ లుక్ మొత్తము. ఇంకా బ్యాక్ సైడ్ మనకి బంపర్ అన్ని ఇచ్చాడు. సెన్సార్లు ఉన్నాయి చూడండి ఇక్కడ. ఇది bs6 కాబట్టి సెన్సార్లు అయితే ఉన్నాయి, రివర్స్ సెన్సార్లో. ఏమన్నా మనకి ఇంత డిస్టెన్స్లో, అంటే మనం ఇంత డిస్టెన్స్లో ఏమన్నా ఉంటే కన్నా మనకి లోపల క్యాబిన్లో అయితే సైరన్ అయితే మోగుతుంది. ఇంకా మనకి ఇవి బ్రేక్ లైట్లు అంతా ఇంకా చూపిస్తాను. ఇట్లా ఇంకేమంటే ఇవి మనకి నైట్ టైంలో మన బండి లెంత్ ఎంత ఉన్నది, దానివల్ల బాగా లాంగ్ వెహికల్స్ కాబట్టి కొద్దిగా ఉండాలి లైట్ సెట్టింగ్స్ అంతా, లేదంటే యాక్సిడెంట్లు అయ్యే అవకాశం ఉన్నది. ఇంక ఈ చైన్స్ ఎందుకంటే మనం డోర్ ఓపెన్ చేస్తాం కదా, డోర్ ఓపెన్ చేసినప్పుడు ఈ కొక్కి తగిలిచ్చేసి డోర్ అటు ఇటు కదలకోకుండా ఉంటుంది. ఇది వచ్చేసి స్టాపర్స్. మన బండి ఎప్పుడన్నా ట్రబుల్ ఇచ్చినప్పుడు, హ్యాండ్ బ్రేక్ అట్లా బ్రేక్లు ఏమైనా పని చేయనప్పుడు ఇవి వచ్చేసి టైర్ల కింద పెట్టడానికి అయితే యూజ్ చేస్తారు. స్టాపర్స్ అంటారు దాన్ని. ఇది చూస్తున్నారు కదా, ఇది హౌసింగ్. ఇది అంతా ఎయిర్ పైప్స్ అనమాట, ఎయిర్ బ్రేక్లు కాబట్టి మొత్తం అంతా బ్రేకింగ్ సిస్టమ్ అంతా ఉన్నది చూడండి, చూస్తున్నారు కదా. ఇంకా రివర్స్ వచ్చేసి ఇక్కడ సైరన్ కూడా ఉన్నది. ఫోకస్ ఇక్కడ చూస్తున్నారు కదా. ఇదేమో అబ్బా జూమ్ అవుతా లేదో, మొబైల్ ఏమో అప్డేట్ వచ్చింది. ఇది సైరన్ అనమాట. ఇదంతా సెన్సార్లు. ఇప్ప సేమ్ బ్యాక్ సైడ్ అపోలో టైర్లో ఇటు చూస్తున్నారు కదా. స్టెప్నీ టైర్ అయితే మనకి ఇటు పక్క ఇచ్చాడు లెఫ్ట్ సైడ్లో. ఇప్పుడు చూడండి, ఇది సేమ్ అపోలో టైరు. మేబీ బండికి వచ్చిండే టైర్లు వచ్చేసి అపోలో టైర్లు ఇచ్చినారనమాట. ఫ్రంట్ టైర్లు అయితే అన్న వాళ్ళు చేంజ్ చేశారు. ఇది చూడండి, ఇలా ఇవ్వడం వల్ల మనకి బెనిఫిట్. లేదంటే కొన్ని బండ్లకి సెంటర్లో ఇస్తారు చాయిసీకి బ్యాక్ సైడ్. ఇక్కడ ఈ ఖాళీ ప్లేస్ ఉంది కదా, ఈ ఖాళీ ప్లేస్లో ఇచ్చినప్పుడు ఏం జరుగుతుందంటే మన బండి కింద దూరి చాలా ఇబ్బంది పడాల్సి వస్తుంది. దీనికి ప్లేట్లు అయితే చాలానే వేశారు. చూడండి ఎన్ని ప్లేట్లు ఉన్నాయో. ఇక ఈ వైర్ అయితే వేశారో, ఈ వైర్ ఏమంటే మనము ఎప్పుడైనా బట్టలు అలా ఉతుక్కున్నప్పుడు ఇలా ఆరేసుకోవడానికి అయితే ఈ తాడు. మళ్ళీ ఎందుకు కట్టినారో ఏమని అడగండి. ఇది సేఫ్టీ బంపర్, సైడ్లో ఏవి బండ్లు దూరుకోకుండా. ఇది చిన్న లాకర్ అన్నమాట, చూస్తున్నారు కదా. ఇక ఎయిర్ ట్యాంక్, దీనికి ఎయిర్ బ్రేక్స్ కాబట్టి ఎయిర్ ట్యాంక్స్ ఉంటాయి. ఇక డీజిల్ ఫిల్టర్లో ఇక్కడ చూస్తున్నారు కదా, ఇది యాక్చువల్గా ఫ్యూల్ ఫిల్టరు. అదే ఫ్యూల్ అంటే పెట్రోల్ డీజిల్ అని ఉంటుంది కదా, ఈ బండి డీజిల్, అందుకోసమని డీజిల్ ఫిల్టర్ అంటారు. బ్యాటరీ వచ్చేసి సింగిల్ బ్యాటరీ. ఇంట్లో ఎక్సైడ్ అయితే యూజ్ చేశారు. ఇంకా ఇది వచ్చేసి ఆన్ ఆఫ్. ఇంట్లో ఇట్లా ఇప్పుడు ఆన్లో ఉన్నది, ఇట్లా ఆ పక్క తిప్పితే ఆఫ్, ఈ పక్క కొంటే ఆన్ అనమాట. ఇక్కడ యారో మార్క్ ఇచ్చాడు చూడండి. ఇక్కడ చూడండి, ఇది వచ్చేసి మనకి లెఫ్ట్ సైడ్ ఇచ్చాడు అనమాట. కూలెంట్ పోసుకునేది. ఇది హీట్గా ఉన్నప్పుడు మాత్రం తీయకూడదు, ఎప్పుడైతే కూల్గా ఉంటుందో బండి అప్పుడు మాత్రమే తీయాలి. ఇక్కడ చూడండి ఇండికేషన్ అయితే ఇచ్చాడు.
చూడండి మగానికి వచ్చి పడతాయి అన్నమాట, వేడి వేడి కూలెంట్ అంతా. మళ్ళీ ఇక్కడ వచ్చేసి ఇంజిన్ ఆయిల్ చెక్ చేసేది, ఫోకస్ చూస్తున్నారు కదా, ఇదంతా ఇంజిన్ ఆయిల్ చెక్ చేసేది. మళ్ళీ ఇది వచ్చేసి క్యాబిన్ ఎత్తేది అనమాట. ఫస్ట్ లాక్ తీసుకోవాలి, ఇట్లా లాక్ తీసుకునేసి ఈ ఇట్లా లాగామంటే క్యాబిన్ ఓపెన్ అవుతుంది. మళ్ళీ ఇప్పుడు ఇది ఉన్నది కదా, ఇది పట్టుకొని ఇట్లా లేపాలన్నమాట. ఇది వచ్చేసి MDI టెక్ అనమాట, చూస్తున్నారు కదా, మహేంద్ర ఫ్యూరో 11 bs6 MDI టెక్. మొత్తం ఇదంతా బండి సెన్సార్లు అనమాట, సెన్సార్లు మొత్తం సెన్సార్లు ఉన్నది. సో ఇక క్యాబిన్ లోపలికి అయితే వెళ్ళి చూపిస్తాను. బయట ఇంకా ఏమన్నా చెప్పకపోయింటే గుర్తు చేయండి గాయ్స్, చెప్పడానికైతే ట్రై చేస్తాను. ఫ్రెండ్స్ ఇప్పుడైతే మనం బయట అంతా తెలుసుకున్నాము, ఇంజన్ గురించి, టైర్ల గురించి, అలాగే మనము బాడీ అది కంటైనర్ ఓపెన్ బాడీని అన్నీ తెలుసుకున్నాము. అన్న తర్వాత ఇప్పుడు క్యాబిన్లో ఏమేమి ఉన్నాయనేసి చెప్తాను, అది కూడా బాగా చూడండి. ఇంతవరకు ఎవరైనా వీడియోకి ఒక లైక్ అయిపోతే లైక్ వేసుకోండి. బుకింగ్లో వచ్చి వీడియోలు చేస్తున్నాం అనమాట. ఇది మన తెలిసిన బండే, అందుకోసమనే అన్న అయితే ఇంటికి పోయాడు, ఇక్కడ బండి పెట్టడానికి జాగా లేదనేసి బీగాలు వచ్చేసి ట్రాన్స్పోర్ట్లో ఇచ్చేసిపోయినాడు అనమాట. అందుకు ఇక్కడ వచ్చి బండి బీగాలు తీసుకొని మళ్ళీ బండి ఎక్కడ ఖాళీ అయితే ఆ ఖాళీ ప్లేస్లో పెట్టేసి, ఇంకా పండగ కాబట్టి లోడింగ్స్ ఏం లేవు, అందుకు డైలీ వీడియో పెట్టాలి కాబట్టి నేను అందుకోసమనే ఈ మహేంద్ర రివ్యూ అయితే చేస్తున్నాను. నెక్స్ట్ వీడియో వచ్చేసి మన ఐచరు బుజ్జి బండిది వస్తుంది, చిన్న బండి మనం వెళ్తున్నాం కదా, ఐచరు బండిది అయితే రివ్యూ వస్తుంది, ఫుల్ రివ్యూ, ఇంజన్ కెపాసిటీ అంతా అది కూడా అంతే. ఇక లేట్ చేయకుండా ఈ క్యాబిన్లో ఏమేమి ఉన్నాయి చూపిస్తాను చూడండి. చూడండి గైస్, ఇది వచ్చేసి మనకి మహీంద్రా లోగో, అలాగే స్టీరింగు చాలా బాగా ఇచ్చాడు. ఇక కీస్ కూడా మన దగ్గర ఉన్నాయి చూడండి. ఫస్ట్ ఏమేమి ఉన్నాయో చూపిస్తాను బండిలో. ఇక ఇదంతా స్పీడోమీటర్లో ఆన్ చేసి చూపిస్తాను అనమాట. ఇంకా లివ్ అంతా ఇక్కడ చూస్తున్నారు కదా, ఈ మామూలుగా పుల్ అంటే ఇట్లా వాటర్ వైపర్లోంచి వాటర్ రావడం కానీ, ఇలాగా లైట్స్, మళ్ళీ వైపర్ అడ్జస్ట్ చేయడము. ఇటుపక్క వచ్చేసి మనకి లైట్స్ అన్నీ ఉన్నాయి, ఇక్కడ చూడండి లైట్స్. మనకు అన్ని సింబల్స్ అన్నీ అక్కడే ఇచ్చింటాడు అనమాట. కొత్త బండి ఎక్కిన వెంటనే మనము ఒక బండి ఎక్కిన వెంటనే అన్నీ చెక్ చేయాలన్నమాట, బండ్లు ఏమేమి ఉన్నాయనేసి. సో ఇక్కడ చూడండి ఏసీ కూడా ఉన్నదన్నమాట. దీంట్లో ఏసీ ఉందో లేదో తెలీదు, ఆన్ చేసి చూపిస్తాను. ఇక్కడైతే ఇచ్చాడు ఆప్షన్ అయితే ఏసీది, చూద్దాం ఆప్షన్ ఉన్నదా లేదా అనేసి. మళ్ళీ ఇంకా ఇదంతా డాష్బోర్డ్ అనమాట, మబ్బుకి ఏం కనపడలేదు, బయట లైటింగ్ అట్లున్నదనమాట. ఇక్కడ చూడండి, ఇది వచ్చేసి మనకి పార్కింగ్ లైట్లు, మళ్ళీ అలాగే ABS. ఇక్కడ చూడండి ఘాట్ సెక్షన్లో ఎక్కేటప్పుడు స్విచ్, అలాగే లైటు, ఇక్కడంతా మళ్ళీ స్మోక్ ఎక్కువ రాకుండా చూడండి. ఇది ఎక్కువగా ఘాట్ సెక్షన్లోకి అంతా స్విచ్లు బటన్లు అంతా యూజ్ చేయాలన్నమాట. ఇక్కడైతే డబ్బులు కూడా పెట్టాడు అన్న బండికి. మళ్ళీ ఇవంతా ఎయిర్ బ్లో అనమాట. ఇక్కడ చూడండి ఎయిర్ రావడానికి ఎయిర్ బ్లో, ఎయిర్ వెంట్స్, మళ్ళీ DVD ప్లేయరు. ఇంకా ఛార్జర్ అయితే ఇక్కడ ఉన్నది, ఛార్జరు ఇక్కడ చూడండి. నా దాంట్లో ఛార్జింగ్ కూడా వస్తూ ఉంది. డాష్బోర్డ్ అంతా ఇట్లా ఉన్నదన్నమాట. చూడండి ఇటు సైడ్ లుక్, సైడ్ మిర్రర్ కూడా ఇచ్చారు. ఇక్కడ ఏమంటే ఈ మిర్రర్ దగ్గర కింద మన లెఫ్ట్ సైడ్ ఎవరన్నా వచ్చి నిలబడుకుంటారు కదా, మనం కనపడరు అనమాట. అందుకనేసి మనకి ట్రాఫిక్లో ఎక్కువగా ఈ మిర్రర్ చూస్తూ ఉండాలి అప్పుడప్పుడు, ఎందుకంటే అక్కడ 2 వీలర్ వాళ్ళు వచ్చి లెఫ్ట్ సైడ్లో నిలబడుకుంటారు. ఇంకా బండిలో ఫ్యాను, ఇటు చూడండి అన్న అయితే ఇవంతా రెడీ చేయించాడు అనమాట, చూస్తున్నారు కదా. ఇదంతా మామూలుగా బండి పేపర్లు అవి పెట్టుకోవడానికైతే ముందర. ఇక్కడ చూడండి గైస్, ఇంకా వాటర్ క్యాన్ అంట, ఇంకా మామూలే నార్మల్. సీట్స్ అయితే లెదర్ సీట్లు అయితే ఉన్నాయి, భలే ఉంది బండి. సేమ్ బండి కలర్కి అయితే మ్యాచ్ అవుతుంది అనమాట. బండి కలర్ వచ్చేసి బ్రౌన్ కలరు. ఇది వచ్చేసి మన హెల్మెట్ అనమాట, హెల్మెట్, కెమెరా. ఇక ఇది వచ్చేసి సిక్స్ స్పీడ్ గేర్ బాక్స్ అనమాట. ఇక్కడ చూడండి మామూలుగా మనకు ఒక రివర్సు, అలాగే 6 గేర్లు ఇచ్చి ముందరికి. ఇది మధ్యలో ఎన్ ఉంది కదా, అది నోట్లు అనమాట. ఇప్పుడు చూడండి నోటల్లో ఉంది. సో ఇక మీకు హ్యాండ్ బ్రేక్ చూపిస్తాను చూడండి, ఎక్కడ పెట్టారో హ్యాండ్ బ్రేక్. ఇది చూస్తున్నారు కదా, ఇది హ్యాండ్ బ్రేక్ అనమాట. ఇప్పుడైతే ఆన్లో ఉన్నది, మనం రన్నింగ్లో పోయేటప్పుడు మాత్రం ఇట్లా ఆఫ్ చేసుకోవచ్చు.
ఇక్కడ లివర్ ఇచ్చారనమాట. లివర్ ఇట్లా పైకి ప్రెస్ చేసి, ఇటు చూస్తున్నారు కదా లివరు, ఈ లివర్ పైకి ప్రెస్ చేస్తేనే మనకి హ్యాండ్ బ్రేక్ వర్క్ అవుతుంది అనమాట. సో గాయస్ బండి అయితే స్టార్ట్ చేద్దాం ఇప్పుడు. ఇప్పుడు చూడండి కన్సోల్, ఇక్కడ చూడండి గాయస్ మీటర్స్ అన్నీ ఎన్ని ఆన్ అయినాయో. మనం బండి ఆన్ చేసిన తర్వాత అవి ఏం చూపించకూడదు అనమాట. ఇక్కడ వచ్చేసి మనకి లెఫ్ట్ సైడ్లో కనిపిస్తున్నది ఆర్పిఎం అనమాట. అలాగే ఇక్కడ వచ్చేసి డీజిల్ అయితే చూడండి ఎంత ఉన్నదో, 3 ట్యాంక్ అయితే ఉన్నది. ఇంకా పెరుగుతూనే పోతుంది అది, ఎందుకంటే కర్ణాటక వచ్చినప్పుడు ఎక్కువగా పట్టుకుంటారనమాట. ఇంకొచ్చేసి బార్, ఇది ఫ్రంట్లో కనిపిస్తుంది కదా, ఇది వచ్చేసి మనకి ఎయిర్ గేజ్ ఎంత ఉన్నది అని చూపిస్తుంది. అలాగే ఇది వచ్చేసి యాడ్ బ్లో అయితే మనకి 3 పాయింట్లు ఉన్నది. ఈ సింబల్ కనిపిస్తుంది కదా ఇక్కడ, దీని అంతా యాడ్ బ్లోని మనము అన్ని సింబల్స్ చూస్తూనే కనుక్కోవచ్చు అనమాట. ఇప్పుడు బండి అయితే న్యూట్రల్లో ఉన్నది, చూస్తున్నారు కదా, న్యూట్రల్లో అయితే ఉన్నది. ఇప్పుడు చూడండి, ఇక్కడ చూడండి, ఇప్పుడు ఆర్ కనిపిస్తుంది చూడండి. బండి రివర్స్కి అయితే వేసాను అనమాట అట్లా. ఇప్పుడు చూడండి కొద్దిగా అది టైం తీసుకుంటుంది అనమాట, బండి ఆఫ్లో ఉన్నది కాబట్టి. ఇప్పుడు చూడండి నోటలు, రివర్స్, అట్లా గేర్లు అన్నీ రన్నింగ్లో తీసుకుంటుంది. ఇది వచ్చేసి సింగిల్ బ్యాటరీ కాబట్టి 12 volts బ్యాటరీ అనమాట. ఇక్కడ అన్నీ సెట్ చేసుకోవచ్చు అనమాట మనము. కిలోమీటరు 0 రీడింగ్ చేసుకోవడం కానీ. యావరేజ్ వచ్చేసి చూడండి గాయస్, ఇది మైలేజ్ చెప్పడం మర్చిపోయాను కదా, మైలేజ్ వచ్చేసి 8.22 ఇస్తుంది మైలేజ్, అర్థమైందా. ఇంకా ఇది వచ్చేసి మనకి స్పీడోమీటర్ ఇప్పుడు చూడండి 0 to 140 ఉంది. ఇది వచ్చేసి మళ్ళీ ఇంజన్ హీటింగ్ అనమాట. బండి అయితే స్టార్ట్ చేసాము, చాలా స్మూత్గా ఉన్నదన్నమాట. చూద్దాం ఏసీ అన్న వస్తుందో రాదో. అబ్బా గాలి చల్లగా వస్తుంది. గైస్ ఏసీ ఉన్నట్లేదు, ఊరికనే గాలి అయితే వస్తుంది. సో గైస్ వేడైతే మామూలుగా పెట్టడంలా చంపేస్తుంది అనమాట. ఎండ చూడండి ఒకసారి బయట చూపిస్తాను, ఎండ చాలా ఉన్న. ఈ బండి ఇంకా కాస్ట్ వచ్చేసి దగ్గర 20 లక్షలు అవుతుంది గాయస్, 20 లక్షలు ఉన్నదన్నమాట బండి కాస్ట్ అయితే. మైలేజ్ వచ్చేసి 8.5 చూపిస్తాను దీంట్లో. మనకి షోరూమ్ వాళ్ళు ఇచ్చింది అయితే దగ్గర 8 కిలోమీటర్లు ఇస్తుంది అనేసి మైలేజ్ అయితే చెప్పారు. బట్ పర్లేదు, ఇక్కడ యావరేజ్ చూసిన తర్వాత 8.22 kmpl కిలోమీటర్ పర్ లీటర్ అనమాట. చాలా తక్కువ తిరిగింది, bs6 బండి. సో ఇక బండి అయితే ముందర పెడదాము. బండి అయితే ఆన్లో ఉన్నట్టే లేదు ఫ్రెండ్స్, చాలా స్మూత్గా ఉంది, ఏదో కార్లో ఉన్నట్టే ఉన్నదన్నమాట. ఇక్కడ పెట్టిందాము చెప్తామన్నారు. బండి పార్కింగ్ లేదు మెయిన్. చూడండి హ్యాండ్ బ్రేకు, లివర్ ఇట్లా పైకి ప్రెస్ చేసి అంతే, మళ్ళీ ఇట్లా క్లోజ్ చేసేసేది, అయిపోయా. చాలామంది పాత బండ్లని గేర్లో పెడుతుంటారు, గేర్లో పెట్టకండి. పాత బండ్లు ఏమంటే గేర్లో స్ట్రక్ అయిపోతాయి, తీయడానికి మళ్ళీ చాలా కష్టం అయిపోతుంది. చూస్తున్నారు కదా, ఎప్పుడన్నా హ్యాండ్ బ్రేక్ వేసిన వెంటనే ఎంటీ బండి అయితే న్యూట్రల్లో ఉండాలి, అలాగే లోడ్ బండి అయితే గేర్లో పెట్టాలన్నమాట, అర్థమైంది కదా. ఇప్పుడు చూడండి మనకి హ్యాండ్ బ్రేక్ వేసాం కాబట్టి ఇక్కడ హ్యాండ్ బ్రేక్ సింబల్ కూడా చూపిస్తుంది. అలాగే పార్కింగ్ కూడా చూడండి, పార్కింగ్ మొత్తం బండి నిలిపెట్టినామనేసి ఈ స్టాపు, అలాగే హ్యాండ్ బ్రేక్ వేసామని పార్కింగ్, అట్లా అని చూపిస్తుంది. అంతే గాయస్, ఈ వీడియో ఎలా ఉందో కమెంట్ చేసి చెప్పండి. అలాగే ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. సో నెక్స్ట్ వీడియోలో కలుసుకుందాం. అంటిల్ దెన్ టాటా, బై బాయ్, జై హింద్, జై భారత్. థ్యాంక్స్ ఫర్ వాచింగ్. I don't give a fuck what you say. Yeah, I'ma do shit my way. So you can go kick rocks, I'ma stack bricks up, build what I want to make. Yo,
got a lot of shit to say, so I'ma do this every day. I'll be writing things until I'm fucking buried in my grave. 6 feet deep under, but my body won't decay, cause my messages are